আসসালামু আলাইকুম। হৃদয়ে সিলেট ইউটিউব চ্যানেলর পক্ষ থাকি আমি আব্দুল হান্নান ওরফে সোনাউল্লাহ আপনারারে একটা শুভেচ্ছা বার্তা জানাইতাম চাইয়ার। আমার বার্তাটা অইলো, হৃদয়ে সিলেট ইউটিউব চ্যানেলটা বিগত বেশ কিছুদিন ধরিয়া একটু কার্যক্রম বন্ধ আছে। কার্যক্রম বন্ধ থাকার কারণে ইউটিউব চ্যানেলের যত দর্শক আছলা, নতুনভাবে আপনারার সামনে আরো নাটক এবং বিভিন্ন সময় রিলস এগুলা আপনারার সামনে উপস্থাপন করা অইবো। তার লাগি দোয়া করবা, আমরা আপনারারে নতুন নতুন নাটক বিনোদন দেওয়ার লাগি চেষ্টা করমু। আপনারা যে যেখান থাকি দেখবা, আমরার এই চ্যানেলটারে লাইক করবা, শেয়ার করবা, কমেন্ট করিয়া আমরারে উপদেশ দিবা। ভালা থাকুক্কা, সুস্থ থাকুক্কা। আসসালামু আলাইকুম। চ্যানেলটার প্রতি আপনারা সুনজরে দেখবা। তো আসলে আমরা বিভিন্ন কারণে, আমরা ভাই কইছইন যেটা, যে বিভিন্ন কারণবশত আমরা কতদিন কোনো কাজ করা অইছে না চ্যানেলো। তো আমরা সিদ্ধান্ত নিছি, অবশ্যই আমরা কিছুদিনের মধ্যে থাকিয়া আবার নতুন নতুন উদ্যমে, নতুন উদ্যোগে শুরু করবো। আপনারা দেখবা, আমরা নাটক বা বিভিন্ন বিভিন্ন লাখান অনুষ্ঠান আমরা দেওয়ার চেষ্টা করবো, বিনোদনমূলক অনুষ্ঠান। তো আপনারা যারা দেখইন, আপনারা আবার আমরার চ্যানেলটা দেখিয়া পরামর্শ দিয়া আমরারে সহযোগিতা করবা। নামটা খুব সুন্দর, হৃদয়ে সিলেট। সিলেটবাসীর অত্যন্ত আন্তরিক ভাবর এক নাম, হৃদয়ে সিলেট। এই চ্যানেলটা যাতে সুন্দরভাবে চলে, আমরারে সহযোগিতা করবা। ধন্যবাদ। আসসালামু আলাইকুম, সম্মানিত দর্শক শ্রোতা, আমরা হৃদয়ে সিলেট ইউটিউব চ্যানেলর পরিবারর পক্ষ থাকি আপনারা সবাইরে স্বাগতম জানাইরাম। আমরা এখন থাকি চেষ্টা করমু আপনারার লাগি সুন্দর সুন্দর কন্টেন্ট বানাইয়া আপনারারে উপহার দেওয়ার লাগি। সম্প্রতি আমরা একটা নাটক ইতিমধ্যে চ্যানেলো আমরা দিছি। নাটকটার নাম অইলো হারামো আরাম নাই। আপনারা ইতিমধ্যে অনেক মানষে নাটকটা দেখছইন। মানে প্রচেষ্টাই থাকে যে আমরা নাটকর মাধ্যমে আমরা সমাজর বাস্তবতা, তারপরে হাসি, আনন্দ, কান্না, হ্যাঁ, এই বিষয়গুলা আপনারার সামনে উপস্থাপন করার লাগি। আগামীতেও ইনশাআল্লাহ ধারাবাহিকতা থাকবো। আপনারা সবাই ভালা থাকুক্কা। আসসালামু আলাইকুম। খালি তো বিচার উদ্যোগ নিতায়। জি, জি। আর তোমার টান চাচা এই ওজন দে, যদি মারা না যায়, তে খালি কইতায়। জি, জি। আমরা তো, আপনে আমরার গেলাত আছইন, চাচা আমরার গেলাত আছইন, ও সাহসে কিন্তু আমরা টিকিয়া আছি এখন, হাছা কথা। ও, ঠিক আছে। কিন্তু একটু ছোট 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 লেখতাম না, একটু বড় করি। না, না, সর্বোচ্চ 10-12 মিনিট। অনূর্ধ্ব যাও যদি, তে 20 মিনিটের ভিতরে সীমাবদ্ধ। তাইলে একদিনে দুইটা করবেন? করো, দুইটা করতে পারলে করো।